నడవడం ద్వారా ఎన్నో కొత్త విషయాలను నేర్చుకోవచ్చని నిరూపిస్తున్నారు మహారాష్ట్రలోని నందూర్బర్ అటవీ ప్రాంతానికి చెందిన విద్యార్థులు. కల్లేకేట్ పడాలో ఉన్న జిల్లా పరిషత్ పాఠశాలకు చేరాలంటే విద్యార్థులు దట్టమైన అడవుల మధ్య 3 నుంచి 4 కిలోమీటర్లు నడిచి వెళ్లాల్సి ఉంటుంది. అయితే ఈ సమయాన్ని సద్వినియోగం చేసుకోవాలనుకున్న అక్కడి విద్యార్థులు పాయి పాయి పడే పద్ధతిని ఆచరణలోకి తీసుకొచ్చారు. ఇందులో భాగంగా గణిత లెక్కలతో పాటు పద్యాలను లయబద్ధంగా చెబుతూ నడకను కొనసాగిస్తున్నారు. ఉపాధ్యాయుల సహకారంతో మొదలుపెట్టిన ఈ ప్రయోగం విద్యార్థుల్లో ఉన్న భయాలను తొలగించడం సహా కొత్త పాఠాలను నేర్చుకునేలా చేస్తోంది.